됐어 옳지 둘째 아빠 손 옳지 됐지 보고싶지 자 먹으면 안되지 해파람 부르면 안되지 안부르면 자 밥먹을까 알지 먹다가 체하지 그만 먹자 그만 먹자 셋째 넷째 그만 먹자 어 체하니까 첫째 먹어야지 그렇지 자 또 먹을까 우리 아는 딸들 미치겠다 이쁘다 또 체한다 고만먹자 우리 아는 딸들 고만먹자 셋째 고만먹네 넷째 넷째 그렇지 고만먹어야지 천천히 끊어서 먹어야지 허겁지겁 먹다가 떨어진거 먹지 말고 그리고 마지막 다 먹자 크으으으으음 귀여운데 자 둘 다 먹자 응 좋아 둘 다 먹자 좋아 네 새끼 남노